హాయ్ ఫ్రెండ్స్, ఈ కస్టమర్ మన రీల్స్ చూసి బుచ్చి నుంచి గేమింగ్ సిపియు కావాలని వచ్చారు. కస్టమర్ అయితే విజయవాడ, చెన్నై, నెల్లూరు లోకల్లో కూడా ట్రై చేశారు. అయినా తను అనుకున్న ప్రైస్కి అయితే దొరకలేదు. మనమైతే బెస్ట్ కాన్ఫిగరేషన్తో బెస్ట్ ప్రైస్కి అయితే ఈ సిపియుని బిల్ చేసి ఇచ్చాం. ఇంకా కాన్ఫిగరేషన్ విషయానికి వస్తే i7 7th జనరేషన్ DDR4 8GB ర్యామ్ 512GB M.2 గేమింగ్ క్యాబినెట్ అండ్ SMPS గేమింగ్ కీబోర్డ్ అండ్ మౌస్. పార్ట్స్ ని నీట్ గా ఫిట్ చేసి ఓఎస్ ఇన్స్టాల్ చేసి 1 hour లో పర్ఫార్మెన్స్ చెక్ చేసి కస్టమర్ కి హ్యాండ్ ఓవర్ చేసాం. ఇంకా ప్రైస్ అండ్ ఫుల్ డెస్క్టాప్ డీటెయిల్స్ కావాలంటే మన యూట్యూబ్ ఛానల్లో ఫుల్ వీడియో అప్లోడ్ చేసాం, ఒకసారి వెళ్ళి చెక్అవుట్ చేయండి. ఇలాంటి సేల్స్ అండ్ సర్వీసెస్ కోసం మన స్పీడ్ కంప్యూటర్స్ ని అప్రోచ్ అవ్వండి.